바다처럼 주 말씀이 선포되고 또 주의 종 모세의 때와 같이 언약이 성취되네. 비록 전쟁과 기근과 핍박 환난 날이 다가와도 우리는 광야에 외치는 소리 주의 일을 예비한 오라 주님 오라 주님 구름 타시고 나 밟을 때에 다시 오시네. 모두 외치세 이는 은혜의 해니 시온에서 구원이 임하네. 할렐루야. 우리 믿음으로 선포하듯이 찬양합니다. 에스겔의 왕삼처럼 에스겔의 왕삼처럼 다른 뼈가 살아나며 또 주의 종 다윗의 때와 같이 예배가 회복되네. 주수할 때가 이르러 들판에 휘어졌네. 우리는 주수할 일꾼 되어 주 말씀을 선포하리. 오라 주님 오라 주님 구름 타시고 나 밟을 때에 다시 오시네. 외치세 이는 은혜의 해니 시온에서 구원이 임하. 오라 주님 오라 주님 구름 타시고 나 밟을 때에 다시 오시네. 모두 외치세 이는 은혜의 해니 시온에서 구원. 우리 목소리로만 찬양하겠습니다. 보라 주님 오라 주님 구름 타시고 나 밟을 때에 다시 오시네. 모두 외치세 이는 은혜의 해니 시온에서 구원이. 보라 주님 구름 나 밟을 때 다시 오시네. 모두 외치세 이는 은혜의 해니 시온에서 구원이. 시온에서 구원이 임하네. 시온에서 구원이. 다시 한번 시온에서 구원이 임하네. 할렐루야. 우리에게 영원한 구원을 주신 주님께 영광의 박수 올립시다. 우리 박수 치면서 큰 목소리로 찬양하며 나갑니다. 여호와의 집에 올라가 여호와의 집으로 올라가 성문 안에 우리는 서리라. 주님이 허락한 이 땅 위에서 여호와를 찬양하여라. 보좌 위에 앉으신 여호와 우리들을 다스려 주시니 주님이 주신 넘치는 은혜 여호와께 감사드리라. 영원하신 왕 주 찬양하라. 주의 성소에 다 모이리라. 주께 온전한 예배를 드리는 자가 이 땅에 넘쳐나리라. 할렐루야. 처음부터 다시 한번 찬양합니다. 여호와의 집으로 올라가 성문 안에 우리는 서리라. 주님이 허락한
거룩한 성전에 거하시며 거룩한 성전에 거하시며 하늘 보좌에 계신 주가 베푸신 모든 사랑 우리 찬양을 주님께 오 아름다운 주의 영광 승리의 함성 들리네 죽임 당하신 어린 양께 우리 큰 소리 외치며 찬양 할렐루야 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 찬양 할렐루야 할렐루야 거룩한 성전에 계신 주 우리 주님 앞에 서서 이전의 성도들과 함께 주 보좌 앞에 엎드 찬양 할렐루야 찬양 할렐루야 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 찬양 할렐루야 할렐루야 우리 다 함께 두 손 들고 찬양합니다. 찬양 할렐루야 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 찬양 할렐루야 할렐루야 우리 목소리로만 찬양합니다. 찬양 할렐루야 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 찬양 할렐루야 자리에 앉으시겠습니다. 우리 시간하여 기도하며 나가십시다. 하나님 오늘 이 예배 가운데 우리들의 생각과 마음에 오직 주님으로만 가득하게 하여 주옵소서. 하나님 우리가 한 주를 살아가는 동안 수많은 것들이 하나님께서 앉으셔야 되는 그 자리에 그 공간을 차지하고 있음을 고백합니다. 이 시간 우리가 예배할 때, 이 시간 우리가 주님을 찬양할 때, 이 시간 우리가 주님의 말씀 앞으로 나아갈 때에 성령님 함께하여 주셔서 나의 생각과 마음과 나의 모든 존재의 자리에 오직 주님만이 왕 되시고 주님만이 앉으실 수 있도록 함께하여 주시고 은혜 베풀어 주시옵소서라고